아아 아아 기억조차 할 기억 안되죠 정은지 잃어가고잉 너무 잃었죠 잃어가고 있는 세상 속에서 후회조차 할 수 없는 바쁜 세상 속에서 잃어가고 있는 세상 속에서 후회조차 할 수 없는 에어컨 그늘 한 점 없던 그곳에서 주저앉아 우는 너에게 한 반 두 반 다가가던 나에게 좋습니다 눌러보지지요 땅 다행이야 이 상처뿐인 땅위에 내 그림자 하나가 말 나가던 나에게 나에게 쉴 것이 되어줄 수 흘리서 흘리서 잃어가고 있는 세상 속에서 다행이야 이 상처뿐인 땅위에 고생했어요 고생했어요 고생하셨어요 오늘은 느리게 가는 세상 이라는 곡입니다 영어 제목으로는 슬로우가 될 것 같고요 이거 또한 제 얘기입니다 그럴 때가 있더라고요 항상 먼저 앞서가던 사람이었는데 어느 순간 힘들어서 쉬다 보니까 제가 그 옆에 있을 수 있는 가끔은 내가 느린 게 참 다행이구나 라는 생각이 들어서 이런 곡을 만들게 됐고요 지쳐가는 와중에 제 노래를 듣고 많은 힘이 됐으면 좋겠습니다 안녕 저의 찐사님을 어떻게 방해